안녕하세요. 오늘은 프랑스어의 필기체 쓰는 방법에 대해서 한번 알아보도록 하겠습니다. 제가 지금 화면에 보시면 우리 악보 음표를 그리는 오선지에다가 알파벳 필기체를 한번 써봤어요. 그래서 왜 오선지에다가 썼냐면 알파벳을 쓸 때, 우리 필기체를 쓸 때 이 필기체의 크기와 높이와 그다음에 또 어디까지 내려야 되는지 이거를 알고 공부를 하는 게 연습을 하는 게 제일 중요하거든요. 우리가 모양만 보고 필기체를 연습을 하다 보면은 나중에 한꺼번에 쭉 썼을 때 이제 균일하지 않고 좀 예쁘지 않게 글씨가 써지는 경우들이 많은 것 같아요. 저 같은 경우도 그냥 처음에 필기체만 보고 한국식으로 그냥 이제 줄만 쳐 있는 공책에다가 이거를 쓰다 보니까 안 예쁘더라고요. 근데 나중에 프랑스에 가서 직접 필기체를 보니 또 프랑스에서 파는 그런 공책들을 보니까 이런 식으로 격자 무늬로 네모칸으로 되어 있던지 아니면 제가 지금 보여드리는 것처럼 오선지, 그런데 이제 이렇게 5줄로 이렇게 나눠져 있는 게 아니라 그냥 빽빽하게 줄이 아주 얇게 차차차차착 쳐져 있는 그런 공책들을 봤거든요. 그래서 처음에 이게 왜 그런 걸 쓰는지 몰랐는데 나중에 보니까 이 필기체를 쓸 때 이 글자의 크기가 굉장히 중요하기 때문에 이제 이렇게 쓴다라는 것을 알게 되었습니다. 자, 그래서 저희가 하나씩 한번 아부터 마지막 Z까지 한번 써보도록 하겠습니다. 자, 아 같은 경우는 이 5개의 줄 중에서 맨 밑에 있는 이 한 줄만, 한 칸만 차지를 하게 돼요. 그래서 굉장히 조그맣게 쓰여진다라고 생각을 하시면 됩니다. 어려운 거는 없는데 대신에 여기 뒤에 부분을 이렇게 이어주는 이유는 다음 알파벳하고 연결을 해야 되기 때문이에요. 그래서 알파벳을 쓰는 이유는 예뻐서 쓰는 것도 있지만 자, 글씨를 빨리 쓰기 위해서 쓰는 거잖아요. 그래서 다음 글자랑 알파벳이랑 바로 연결을 해주기 위해서 우리가 이렇게 뒤에를 끌어주고 또 앞에는 밑에서부터 올라오고 요런 연습들을 해줘야 됩니다. 자, 아를 썼으면 자, 이번에는 배를 써보도록 하겠는데 자, 여기 배를 보시면 아시겠지만 어디까지 올라와 있어요? 그쵸? 맨 위에까지. 그 맨 위에 한 칸을 빼고 그 다음에 마지막 하나, 둘, 셋, 네 번째 줄까지 올라와 줘야 합니다. 자, 한번 써보도록 하겠습니다. 자, 배는 아래에서 시작을 해서 요렇게 해주시면 돼요. 아, 배. 자, 배는 쓸 때 조금 연습을 많이 해주셔야 돼요. 나중에 F를 쓸 때랑 좀 헷갈리는데 이 F랑 뭐가 다른지는 F를 쓰고 나서 보도록 하겠습니다. 자, 다음에는 어렵지 않은 세. 자, 크기만 유의를 해주시고 그 다음 네가 나왔습니다. 네 같은 경우도 밑에 있는 이 동그라미 부분은 맨 아래 칸에 맞춰주시고 글자는 요 위에까지 올라간다라고 생각하시면 되겠습니다. 자, 보시면 아시겠지만 자, 위에까지 올라간다라고 하는 거는 맨 윗줄 빼고 두 번째 줄까지 전부 다 동일하게 균일하게 이렇게 올라가게 되어 있어요. 자, 이거를 유의해서 써주시면 훨씬 예뻐집니다. 자, 그리고 알파벳 자, 이렇게 써주시면 되고 자, F를 한번 볼게요. F는 첫 번째 줄에서 시작을 해서 네 번째 줄까지 위로 쭉 올라갔다가 아래까지 확 내려와서 이렇게 해주시면 돼요. 그래서 매하고 F는요, 우선 자, 여기가 띄어져 있느냐 붙여져 있느냐의 차이, 그리고 자, 밑에까지 내려오느냐 아니면은 여기에서 첫 번째 줄에서 끊기느냐의 차이로 구분이 되기 때문에 자, 우리가 선이 없는 종이에다가 글을 쓸 때도 반드시 이 부분을 유의해서 써주셔야 됩니다. 자, J 같은 경우도 동그라미는 아래 칸 그리고 밑으로 내려와서 자, 여기에 맞춰주세요. 저도 좀 쓰다 보니까 잘 안 맞춰지는 경향들이 있는데 그래서 줄이 촘촘하게 있는 게 좋겠죠. 자, 그리고 도 요렇게 지 아래로 그다음에 K 같은 경우도 자, 예쁘게 쓰면은 충분히 예쁘게 쓸 수 있어요. 그래서 자, 뭐 요렇게 네 번째까지 올라갔다가 요렇게 써주시면 됩니다. 자, 뭐 때에 따라서 이 부분을 붙이지 않고 이렇게 쓰기도 하는데 이렇게 하면 H랑 좀 헷갈려요. 그래서 이렇게 쓰지는 않고 저는 붙여서 쓰는 것을 선호합니다. 자, L 같은 경우가 자, 우리가 알고 있는 L은 이렇게 쓰는 경우들이 많죠. 예, 이렇게 쓰셔도 되고 지금처럼 자, 중간에서 올라와서 첫 번째 줄에서 올라와서 그냥 이렇게 해주셔도 됩니다. 저는 두 번째 게 더 예쁜 것 같아요.
자, M, N, O 같은 경우는 전부 다 아래로 맞춰주시면 됩니다. 제가 왜 이렇게 앞에서부터 시작하는지는 아까 말씀드렸던 것처럼 자, 앞에 알파벳하고 연결해야 되기 때문에 이렇게 밑에서부터 시작을 하는 거예요. 자, 그리고 O 같은 경우도 사실은 요렇게 밑에서부터 올라와도 되겠죠. 자, 빼, P 한번 보도록 하겠습니다. 자, 프랑스어에서 빼의 특이한 점은 이 부분이에요. 자, 붙이지 않습니다. 물론 붙인 사람들도 있죠. 쓰다 보면. 그런데 정통 필기체에서는 이걸 붙이지 않고 프랑스 사람들 충분히 자, 빼를 붙이지 않고 요런 식으로 아빠라고 하는 의미의 빼를 요런 식으로 써주게 됩니다. 제가 처음에 프랑스 필기체를 봤을 때 제일 헷갈렸던 부분이 이 빼였던 것 같아요. 이게 도대체 무슨 글씨냐라고 생각을 하면서 뭐 두 개의 알파벳이 붙어있나라는 생각도 좀 했었던 것 같아요. 자, 어쨌든 빼를 예쁘게 써주시면 좋고요. 자, 쓰다 보니 저도 이게 또 짧아졌네요. 더 길게 써주도록 하겠습니다. 자, Q 써볼게요. Q 한번 써볼게요. 이거는 아시다시피 요 알파벳 J하고 구분을 해줘야 되죠. 자, J 같은 경우는 자, 동그라미를 그리고 내려갔다가 앞으로 꺾어준다면 Q 같은 경우는 내려왔다가 뒤로 꺾어주게 됩니다. 이거 두 개의 차이예요. 자, 그리고 예쁜 에흐를 한번 써보도록 하겠습니다. 자, 에흐 같은 경우는 여기 보시면은 자, 요 부분이 저는 포인트라고 생각을 해요. 그래서 자, 원래는 첫째 칸에 맞춰서 첫째 줄에 맞춰서 끝내야 되지만 이 부분을 살짝 올려서 조그맣게 동그라미를 만들어준다. 요렇게. 그래서 뭐 이렇게 쓰기도 하고 뭐 다양하게 이렇게 쓰기도 하죠. 네모처럼. 그런데 자, 에흐는 예쁘게 써주면 써줄수록 예쁜 것 같아요. 자, 그 다음에 S 같은 경우는 에흐가 이 사이에 간격을 벌어준다면 S는 붙여준다 라고 생각하시면 되겠습니다. 그래서 조금 뭐 동그라미를 만들어서 이렇게 해줄 수도 있습니다. 쓸 때마다 조금씩 달라지는 게 이 S인 것 같아요. 자, 그 다음에 때 쉽죠? 그 다음에 U하고 V를 볼 거예요. 자, 위하고 V의 차이는 뭐냐면 바로 이 부분입니다. 자, 여기와 여기, 여기와 여기 이 부분이에요. 그래서 U 같은 경우는 아래에서 올라와서 아래에서 이어지고 자, V 같은 경우는 좀 동그랗게 위에서 시작해서 뾰족하게 한 다음에 위에서 이렇게 꺾어주시면 돼요. 이거 두 개의 차이예요. 그래서 위는 아래로 V는 위에로 이렇게 해주시면 되겠습니다. 마지막으로 W. W 같은 경우는 double, 더블, 이중의 V다라고 해서 W라고 하잖아요. 영어에서는 W인데 프랑스어는 U로 안 봐주고 V로 봐줘요. 그래서 V가 두 개 있다라고 생각하시면 됩니다. 자, 딱딱. 그래서 위로 꺾어줘야 되겠죠. 당연히 W, 그 다음에 X 이렇게 해주셔도 되고 아니면 이렇게 써주셔도 돼요. X 그리고 마지막 두 개 Y U처럼 써주시고 밑에서 이렇게 올라오시고 그 다음에 Z 같은 경우는 이렇게 3자인데 이 3자가 사실은 저는 그냥 Z를 이렇게 쓰거든요. 이 앞에 이렇게 붙는다고 생각하시면 돼요. 그래서 이렇게 길게 3자를 써준다라고 생각해 주시면 되겠습니다. 자, 이게 프랑스에서 자, 아이들이 배우는 그다음 프랑스 사람들이 어렸을 때 뭐 열심히 글씨를 쓸 때 사용을 하는 프랑스의 정통 필기체, 우리나라로 따지면 궁서체 같은 글씨라고 생각하시면 돼요. 근데 제가 프랑스에서 보니까 처음에 뭐 주재원이나 아니면은 뭐 유학으로 프랑스에 온 친구들이 학교에 갔을 때 거의 한 달 동안은 그냥 뭐 단어를 외운다든지 이런 공부를 하는 게 아니라 이 필기체 연습을 학교에서 숙제로 내주더라고요. 그래서 거의 깜지를 쓰듯이 이 필기체를 그대로 계속해서 반복을 해서 써요. 근데 그게 이제 프랑스에서는 이 글씨체라는 거에 대해서 굉장히 중요하게 생각하기 때문에 그렇습니다. 그래서 우리나라도 아직도 있지만 우리나라는 뭐 컴퓨터로 작성을 해서 워드로 내는 뭐 그런 레포트 같은 것들이 많지만 프랑스는 아직까지도 자기 손으로 써서 내는 숙제들이 많이 있어요. 시험이라든지. 근데 거기에서 글씨체가 얼마나 리지블한가 볼 수
있는가, 보기에 편한가에 따라서 lisible, 볼 수 있느냐에 따라서 점수가 가산점이 있기도 해요. 그래서 이제 프랑스어를 공부하시는 분들 뭐 너무 단어 외우고 막 이렇게 하는 게 너무 지겨우실 때는 이렇게 필기체를 한번 연습을 해보시면 좋을 것 같습니다. 자, 그럼 저는 마지막으로 이 필기체 A부터 Z까지 최대한 붙여서 글씨를 한번 써보도록 할게요. 물론 A부터 Z까지 한꺼번에 연결해서 쓴다는 거는 어려운 일이에요. 우리가 글씨를 쓸 때도 막 가나다라 바바사 아자차가 타바 이걸 한꺼번에 붙여서 하지 않잖아요. 가나다 뭐 이런 식으로 잘라서 이제 쓰기도 하기 때문에 한꺼번에 쓰는 게 조금 어렵기는 하지만 저 최대한 노력을 해서 한번 써보도록 하겠습니다. A, B, C, D. 자, A, B, C, D 썼는데요. 사실은 저 지금 잘 못 썼어요. 그래서 다시 한번 고쳐서 써보고 글씨를 조금 더 키우도록 하겠습니다. 자, 중요한 거는요. 글씨를 붙여서 쓸 때 A, B, B, C, D. 자, 글씨의 간격이 같아야 돼요. 그렇지 않으면 미움 글씨가 됩니다. A, B, C, D, U, F, G, H, I, J, K, L, M, N, O, P. 그 다음에 Q, R, S, T, U, V, W, X, Y, Z. 이렇게 쓰니까 별로 예쁘지가 않은 것 같지만 최대한 노력을 해서 한번 써봤습니다. 자, 그러면 여러분들도 새로 접하게 되는 프랑스어 텍스트들을 보시면은 그 텍스트에 나와 있는 거를 바로 필기체로 연습을 해보시면 좋을 것 같아요. 방금 말씀드렸던 것처럼 첫 번째로 중요한 거는 자, 알파벳의 높낮이. 그래서 첫 번째 칸 그리고 네 번째 칸까지 올라오는 거 또 아래로 쭉 내려주는 거 균형을 맞추는 것들이죠. 자, 예를 들어서 지금 다시 보시면 F 같은 경우도 여기와 여기가 길이가 똑같게 간다라는 거죠. 이런 식으로 맞춰주신다든지 아니면 3등분을 해서 이렇게 2개와 1개 이런 식으로 맞춰주시는 거. 이게 첫 번째 포인트. 그리고 두 번째 연결해서 쓸 때는 자 이렇게 간격을 가능하면 유지를 시켜주시면 됩니다. 그래서 첫 번째 처음에 공부를 하실 때는 필기체 연습을 하실 때는 이런 오선지 같은 종이도 좋지만 자, 격자 무늬로 된 거 정사각형이 타다다다닥 나와 있는 거 있잖아요. 그걸 가지고 연습을 하면 더 도움이 많이 되실 것 같습니다. 자, 그러면 오늘은 알파벳의 필기체에 대해서 한번 공부를 해봤고요. 혹시라도 궁금하신 점 있으시면 말씀해 주세요. 감사합니다.